จ๊ะเอ๋ พี่น้องป้องปาย สำบายดีเด้อ พี่น้องป้องปาย ผู้ทุกคนพี่น้อง วันนี้แม่เสี่ยวมาลาเพิ่นก็ชวนไปกินแกงหน่อไม้พี่น้อง เพิ่นว่า พ่อเสี่ยวมากินแกงหน่อไม้เด้อ เพิ่นว่าอยู่ตูบ กะสิไปหาเพิ่นจักหน่อยเนาะพี่น้องเนาะ แล้วกะสิมาเล่นนำหมู่ เพราะว่าวันนี้เพื่อนๆ เพิ่น ซุมเพิ่นพากันมาหว่านข้าวซอยแขกเนาะพี่น้องเนาะ เฮากะสิไปเล่นนำแม่เสี่ยวมาลาจักหน่อยแล้วก็มา วันนี้กะน้องก้าวพี่น้องกับพ่อเพิ่นลงมาไถนาหุดไว้ มันบ่ได้ลงไปเบิ่งซะพี่น้อง มื้อนี้กะฮ้อนนะพี่น้อง ฮ้อนแต่เช้าอีหลี ท้องฟ้ากะด่างๆ พุ้น เป็นตาเห็ดปวกออกเถอะพี่น้อง ไปๆ พี่น้อง จะเอาเงินไปให้ป้านี 500 บาทพี่น้อง ป้าจัน ขอบคุณค่ะ 500 บาท นางฝากมาให้มื้อวาน นางฝากมานำข่อยพี่น้อง ฝากมาให้ป้านี 500 บาท สุขภาพแข็งแรงนะจ๊ะ โดย สุขภาพแข็งแรงเด้อ ร่ำรวย ร่ำรวย อย่าเจ็บ อย่าจนเด้อ เฮ็ดกับข้าวขายคือเก่าพี่น้อง แกงหน่อไม้ เฮ็ดสิแกงหน่อไม้ ปี๊ด แกงหน่อไม้ หาหน่อไม้ได้ก่อนเลย ได้บ่หลาย หน่อไม้ในกอเจ้าของพี่น้อง อำลาก็ชวนไปกินแกงหน่อไม้อยู่ หน่อไม้อันนั้นเขาเจ้าไปดอกหน่อไม้ห้วย ไปพี่น้อง ขอบคุณหลายๆ โดย ใหญ่แฮงเนาะ หน่อใหญ่แฮงอีหลี นี่เด้ หน่อทางนี้เอาโลดน่ะ กำลังหวานน่ะ แม่นางชวนมากินแกงหน่อไม้ นางชวนมากินแกงหน่อไม้ พี่น้อง หน่อไม้ในกอนี่ล่ะ ปี๊ด เป็นตาหวานคัก เจ้ามีของใส่ล่ะบ่ ป้า ขนาดมะเขือเปาะเราก็ยังกินบ่เบิดแหละ แม่พี่น้อง มะเขือยาว ป้า ปี๊ด คือหลายคักแท้ ป้า งามคัก เออ เราผัดปลูกได้เนาะ เราใส่จุลินทรีย์นำเด้ ป้า มีแต่งามๆ มะเขือยาว เราแม่เสี่ยวมาลา นี่พี่น้อง ปี๊ด สีนี่ก็มี นี่พี่น้อง ข่อยสิขอนำเราไป ข่อยสิขอนำเราไปป่นพี่น้อง เป็นตาแซ่บแท้ย่างนี่ ย่างแซ่บๆ ได้มะเขืออันนี้นะ บ่ยากดอก วันนี้นะนี่นะ ลักโลดบ่ มื้อนี้ผักบุ้งเพิ่นก็กำลังเกิด ส่วนอันนี้เพิ่นซื้อมาใหม่ ป้า งามแฮงพี่น้อง เขาเอิ้นต้นหยังนี่ ข่อยบ่จักชื่อมัน แม่น ปลาตอง เอาสิแกงหน่อไม้ให้กิน แล้วจักหน่อไม้อยู่นี่ หน่อไม้ในกอแล้วเราเอาหว่างกี้นี่นะ สบายดีพี่น้อง โดย จักหน่อไม้พี่น้อง มาแกงหน่อไม้ ใครอยากแกงหน่อไม้ สูบเอามา เราเด้อ เราสิแกงหน่อไม้สู่กิน เราสิจับเอาปลาได้หนองขึ้นมาใส่ เราสิจับเอาปลาได้คลองแล้วนี่ขึ้นมาใส่ ให้มันนัวๆ อ่ะ รีบเด้อมาลา ลูกน้องจะหิวข้าวเด้ ส่งทรายพุ้น ส่งปูน ป้า งามแฮงผักอีนี่เรา โพดไปนะ จักสิเอาไปกินกับหยังบัดยามมีนะ อันแล้ว อีหลีได้ อยู่ในสวนนั่นกะ ยามมีน่ะก็บ่ได้กินได้ เบิ่งแน่ เต็มที่ คือว่าแหละเนาะ แม่เสี่ยวมาลา เราปลูกประดับบารมีเรา เราบ่ได้ปลูกกิน ใส่มาเบิ่ง มาเบิ่งใกล้ๆ พี่น้อง ป๊าด ปี๊ด พี่น้อง หน่อไม้อีหยังนี่พี่น้อง ป๊าด มันคือใหญ่แท้ ใหญ่ว่าแท้ ป๊าด มันใหญ่แฮง ส่ำขาข่อยบ่ได้พี่น้อง ส่ำหน้า ส่ำบี้แข้งข่อยพุ้น ใหญ่กว่าบี้แข้งข่อย ป๊าด เบิ่งแน่ ข้อยอยากเอาเสียมมาสวดนะพี่น้อง สวดลงไปนี่ คือสิขาวจุนพูน แล้วก็เอามาต้มเนาะพี่น้อง ต้มแบบ แล้วก็มาเฮ็ดน้ำพริกเนาะพี่น้อง เฮ็ดน้ำพริก ป๊า คือสิหวานจ่วยจ่วย หน่อไม้อันนี้ หน่อไม้พันธุ์นี่มันหวานอยู่แล้วนะพี่น้อง นี่ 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 แม่เสี่ยวมาลาลาวคือบ่เอาไปต้มเนาะพี่น้อง ต้มแล้วก็เฮ็ดน้ำพริกกิน มันกำลังขึ้น เห็นดินแตกๆ อยู่ ป๊า สะออนงามคัก มุมนี่โคตรงามเลยพี่น้อง มุมนี่โคตรงามเลย กำลังสิไปหว่านข้าวพี่น้อง กำลังสิไปหว่านข้าวนำซุมอ้ายแขกเนาะ อยู่นาอ้ายแขก แม่เสี่ยวอำลาเพิ่นก็แชทไปบอกว่ามากินแกงหน่อไม้พ่อเสี่ยว ยูทูบ ก็เลยมาเล่นนำเพิ่นก่อนพี่น้อง ค่ำๆ เฮาก็จั่งสิกลับ ป๊า โคตรงามเลยพี่น้อง ไฮไลท์เลยมุมนี้นะ มีโต๊ะสักอันหนึ่งมาวางหม่องนี้พี่น้อง ยามมื้อแลงเนาะ อีด มึงเนี่ย อีด แนมเห็นฮอดปลาพุ้นพี่น้อง ตัวใหญ่เลยได้พี่น้อง มันตัวใหญ่เลย แต่น้ำบกไวอีหลีพี่น้อง น้ำอยู่คลองลาวบกไวอีหลี น้ำเพิ่นนี่มันซึมไวอีหลีเนาะ มันซึมบกไวไว รอถ่านสิดังไฟก็บ่มีถ่าน ให้เพิ่นยังไปเอาถ่านอยู่พี่น้อง จักหน่อไม้ถ่า สิแกงใส่ยอดบักบวบในสวนตัวเองล่ะ นี่พี่น้อง เก็บมา มาพี่น้อง จักหน่อยสิให้แม่เสี่ยวมาลามา สิให้ลาวเล่าให้ฟังพี่น้อง ตอนลาวเข้ามอเมื่อคืนนี่ กลัว ทั้งอยากหัวทั้งย้านนั่นแหละพี่น้อง แต่มันก็น่าย้านอีหลีเด้พี่น้อง อันนี้เว้าแบบ ข้อยคิดในใจแม่ ถ้าแม่นว่าข้อยผ่านคือแม่เสี่ยวมาลาพี่น้อง แล้วก็ไปนั่งนะ ข้อยว่าข้อยต้องไห้ ข้อยต้องลุกแล่นแน่นอนพี่น้อง ขนาดว่าเฮาบ่ทันได้ฮอดขั้นนั่งมอพี่น้อง เฮานั่งอยู่ข้างนอกอะ ที่เพิ่นให้เฮานั่ง เฮาหลับตานะพี่น้อง หลับตาแล้วก็ท่องนะพี่น้อง พองหนอ ยุบหนอ นั่งหนอ ถืกหนอนะพี่น้อง ท่องนะ หลับตา ข้อยรู้สึกได้พี่น้อง ข้อยสิเล่าสู่ฟังเด้อ ความรู้สึกของข้อยได้ ความรู้สึกข้อย แบบว่า มันเหมือนมีหยังย่างฮอบโตข้อยพี่น้อง ย่างฮอบแล้วก็กระซิบในหูนี่แบบ เหมือนแบบเข้ามาใกล้เฮานี่พี่น้อง เข้ามาใกล้นั่น ความรู้สึกได้นั่น ย้านแฮงอีหลี เพราะว่าหมู่ให้เฮานั่งขอกเนาะ เพิ่นให้เฮานั่งอยู่ขอก เฮาก็ย้านเลยเนาะ นั่งอยู่ขอก ยุงก็หลาย ยุงก็กิน แล้วบ่ให้เฮาตีงอะนะ บ่ให้เฮาตีง บ่ให้เฮาอีหยังนั่น ให้เฮานั่ง บ่ให้แบบว่า ว่าจั่งใดว่าแบบ สิเกิดหยังขึ้นก็ซ่างนั่น สิเกิดหยังขึ้นก็ซ่าง สิมีหยังขบหยังกัดก็ซ่าง เจ้าสิปวดหยังก็ซ่าง บ่ให้เจ้าตีงนั่น บ่ให้เจ้าลืมตานั่น นั่งหลับตาน่ะ 2 ชั่วโมงนั่น เจ้าคิดเบิ่ง จนกว่าเขาสิตีระฆังนั่น เสียงระฆังจั่งลืมตาได้นั่น ฮอดเวลาอันนั้น ถ้าจิตบ่แข็งห้ามไป เว้าจริง จิตบ่แข็งแล้วกะ หนึ่งต้องจิตแข็ง สองใจต้องกล้า แล้วก็อย่าหวั่นไหว เว้าง่ายๆ ไผบ่ใจเราบ่ต้องไป เออ อย่าเข้าไปเด็ดขาด บอกไว้ก่อน แต่ว่ามีแต่เด็กน้อยๆ ได้ที่เขาผ่านนั่น เขาผ่านนั่งมอนั่น มีแต่น้อยๆ เนาะ โอ้ คือแก่แท้ กินได้อยู่นี่ มันแก่ ได้แต่นี่ ได้แต่สันๆ แดดแฮงๆ พี่น้องเอ้ย อยากหว่านข้าวให้มันแล้วนี่พี่น้อง โอ้ อ้ย ข้อยก็หว่านสองไฮ่ใหญ่หั่นได้นี่ ออกแล้วได้ของเจ้านั่น กำลังเขียวขึ้น ลูกว่าให้ไถ ให้ไถนี่เป็นบ้าไปแต่ตุกแหน คนว่าบ่อยากดำแล้วปีนี้เขาเมื่อย ปีนี้สิหว่านเบิดบ่ ว่าอยากหว่านเบิดผู้ใด หว่านโลด สมัยเนี่ยมันมี สมัยมันหว่านแล้ว เอาไป เอาเถอะ โอเค โอเค ดังไฟก่อนพี่น้อง สร้างเขาบ่อยากกินแกงหน่อไม้ สร้างเขาอยากกินปลาเพีย จะมีแต่นางเยอะมาลา สวัสดีค่ะ ลำโพงแอปเปิลรับประกัน 2 ปี ทำมึงทำอยู่ไหม โอ้ย ย่านาง เจ้าให้แม่เสี่ยวคำเอามาบ่ แกงแซ่บๆ เด้อ วันนี้เราจะแกงแซ่บๆ นะพี่น้อง ใส่ดอกกระเจียวนำพี่น้อง นี่ ดอกกระเจียวอ่อนๆ เลยนี่ เห็นบ่ ป้าดพี่น้อง เป็นตาหวานแฮง นั่นเด้ เป็นตาหวานแฮงพี่น้อง ค่าล้างถ้วยอีกบ่ ค่า ทั้งค่าเฮ็ดกับข้าว ทั้งค่าล้างถ้วย เอานำเราหลายๆ โลด สิใส่นี่ยำพี่น้อง มีเห็ดเข็ม เป็นตาหวานแฮง อยากเด้พี่น้อง หรือว่าข้อยสิไปซื้อ พี่น้องจำได้อยู่ที่ข้อยเคยไปซื้อรอบก่อนนะ อยู่ในสวนเขานะพี่น้อง ดอกกระเจียว ข้อยสิไปซื้อบ่ อยากกินอยู่ได้พี่น้อง ปกติข้อยเป็นคนที่บ่กินดอกกระเจียวแหม เพราะข้อยว่าข้อยมากินเป็นอยู่ในละอีหยังก็ได้ มันหวาน มา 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 เอาผักขามาน ำ เรามีผัก ผักขามานำ มีบ่ผักขา ว่าอยากปลูกผักขาอยู่พี่น้องเอ้ย เรามีผักขาวะ เรามีผักขาติ ข้อยก็ว่าสิไปเอานำน้าสาวเด้อพี่น้อง ไปเอานำเอื้อยบัวมาปลูกผักขานะ ว่าสิไปตัดเอา ก็ลืม ไปแต่ละเทื่อก็ลืม นัดกับเพิ่นหลายมื้อแล้วว่าจะไปขุดแมงจีนูนพี่น้อง นัดกับเพิ่นหลายมื้อว่าสิไปขุดแมงจีนูน บ่ได้ไปจักเทื่อ ตอนแรกว่าสิไปมื้อนี้ ก็บ่ได้ไปอีกพี่น้อง ตื่นมาเฮ็ดนู่นนู่นนี่นั่น วันนี้นอนปวดโต ปวดกะโตพี่น้อง ตื่นมานะ ตื่นสวยได้มื้อนี้ ตื่นเกือบ 8 โมง ตื่นมาแล้วก็เฮ็ดนู่นเฮ็ดนี่พี่น้อง ซักผ้าซักแพรกว่าสิแล้ว ก็เลยมาหาแม่เสี่ยวมาละแหละพี่น้อง กินแกงหน่อไม้แล้วก็สิกลับ ไปเบิ่งซุมเพิ่นหว่านข้าวพี่น้อง แต่ซุมเพิ่นหว่านกันหลายคนพี่น้อง สิได้เอาไว้อยู่ดอก แม่นางตรงแม่นางตุ้ยพุ่นก็มาสองเฒ่าอยู่พี่น้อง แต่ว่าบ่ฮู้ว่าซุมเพิ่นพากันเฮ็ดหยังกินอยู่ อยู่เฮือนอ้ายแขก อยู่นาอ้ายแขกพี่น้อง ย คันว่าสิหายก็บ่หาย ไอนี่คันคอมาอีกแล้ว ให้แม่เสี่ยวมาล่า ให้แม่เสี่ยวมาล่าเด้อ แกงมันจังนัว แม่น ใช้แล้วข้าวเบือน่ะ สิตำนี่ สิเที่ยงแล้วพี่น้อง มื้อนี้บ่ทันเลยลงคลิปเลยพี่น้องเอ้ย จะเที่ยงแล้ว รอตำข้าวเบือก่อน อีดพี่น้อง บักเครื่องหมอมันพุ้น หน่อไม้หน่อเดียว บัดพอมาจักนั่นได้เครื่องหมอ เอาเพิ่นใส่ไฟโซลาร์เซลล์พี่น้อง นี่นะเพิ่น ใส่ให้แมงไหม้มันมาตอมแล้วมันตกลงพี่น้อง ปลามันก็กิน มันจะได้โตไว ๆ เขาเรียกไฟแมง ฮะ ไฟอะไร ไฟแมง ไฟอะไร เอากะไฟเอิ้นแมงหั่นเด้ล่ะ สิ กะไฟเอิ้นแมง ฮะ กะไฟเอิ้นแมงหั่นเด้ล่ะ ไฟแมงดาปีกทอง เอาแม่นติ ก็เขาเรียกไฟแมงดาปีกทอง ไฟแมงดาแหละ บัด กลางคืนมันก็ฟัง สิบินมาตอม บัดเวลากลางคืนน่ะแมงดามันสิมาจับหลายบ่ดะฮะ แม่เสี่ยวสลาดสลาด นี่ได้กินแล้วจ้า ของกินมีทุกอย่าง ข่อยสะออนมะเขือเจ้าแม่เสี่ยว มะเขือยาวๆ เจ้านะ เขือมาน่ะ เจ้าปลูกประดับบารมีเจ้าขนาดเนาะ อันนี้ก็ปลูกบ่กินพี่น้อง ปลูกยาวเหยียดพุ้น มึงนี่ ปลูกประดับบารมี ผู้ใดมาเก็บกินบ่ได้นะคะ เป็นหยัง เออ ฉันถูกปลูกกับไม้กับมือฉันเอง ฉันบ่กิน เอ้า ปลูกให้คนสะออน ปลูก พ่วงเล่นๆ เอา แทนที่ว่าตัวเองบ่กิน อ๋อ สิไปหวงไว้เฮ็ดหยังล่ะ หวงไว้ก็ยังว่าประดับบารมี ประดับ โอ้ย บารมี เออ เว้าจังซั่นก็กลางคืนก็เอาอีนั่นน้ำยามาเทใส่แล้วมันตาย เออ ปี๊ด หมากอื้อเจ้ามันสิจับจักหน่วยอยู่ หลายแฮงได้หมากอื้อเจ้านะ มันลักของบ่ออย มันลักของ ลักของเขาแต่ว่าถ่ายคลิปใด เราบ่เข้ามาเบิ่งบ่คลิปเฮานั่น เบิ่ง ฮะ เราเบิ่งทุกคลิปอยู่ จะสร้างหัวปอดมันกูอยาก ปาก อย่าปาก ปี๊ด พี่น้อง งาม ปาด งามจำอีผู้เก็บเลยจ้ะ งาม นะคะ แน่ใจ แน่ใจนี่ค่ะ จักงามบ่งามล่ะค่ะ ผีหลอกไปเต้นประมาณสองเทื่อ ผีผู้ชายอยู่มาหลอกนะ แม่นเขาเห็นความงามเจ้าบ่จักแม่เสี่ยว เสียงถอน เด้แม่เสี่ยว ใหญ่แฮงนี่ตัวนี้ ปี๊ด ได้ยินเสียงอยู่พี่น้อง ได้ยินเสียงถอนอยู่ ก็ต้องดึงทั้งหักทั้งถอนบ่ ก็ถอนเอาแหละ เฮาสิไปซื้อในสวนน่ะก่อน ในบ้านคึมนะ เขาขาย เจ้าชวนกูขอเด้อช่วย ใส่แกงหน่อไม้ ทุกอย่างก็เอามากินน้ำกูโลด เสียงแซ่บมาก แกงใส่พอดีเนาะ ใส่หลายก็ แซ่บ ใส่หลายมันสิบ่แซ่บ เอาพอดีพองาม พูน มันหลายของมันออกดีเนาะ ออกดีอีหลี บาดหน้ามัน แม่เสี่ยว บ่ น้ำของเราน่ะมันยังอยู่กว่าของเจ้าใด น้ำของเราน่ะมันยังบกช้ากว่าของเจ้าใด ของเจ้าน่ะบกไวอีหลี น้ำของเจ้าน่ะ มันคือซึมไวแท้ของเจ้าน่ะ นี่พี่น้องของเรานะ บ่าวออย มันก็อีนั่นอยู่ใด มันก็อยู่กับของแม่เสี่ยวอยู่ ของแม่เสี่ยวน่ะมันซึมไวขนาด ของมันเปิดใส่มือของข่อยบ่เปิดใส่จักมือใด นานๆ ทีจะเปิดทีบ่ อ๋อ ปี๊ด ยอดผักบุ้งงามแฮงอีหลี ไปไปไป ขโมยของเขาแล้ว แล้วก็ไป สะออนต้นนี่นี่นะ มันกระเจี๊ยบ โอ้ย แดด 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 เอายอดบักอื้อน่ะ เอา ข่อยว่าแซ่บได้ใส่ยอดบักอื้อน่ะ บ่ต้องเอาหลาย เอาส่ำพอใส่ นี่พี่น้อง ข่อยสิพาชุมเจ้ามาเบิ่งบักอื้อแม่เสี่ยวมาล่าข่อย มันสิติดคือของข่อยอยู่ ของข่อยนั่น มีเป็น 100 หมาก หั้นได้อยู่ประมาณ 10 หมาก หมากอื้อ นี่เด้พี่น้อง แล้วแม่เสี่ยวมาลาลาวปลูกของกินแบบหมากๆ นะ มันสิเป็นแหม หลายเด้พี่น้อง เต็มถีบอยู่ทั้งพี้อีก มันกะติดแล้วข่อยเชิงมัน แม่นติ นี่ เห็นบ่ เขาซ้ำมันไว้เดี๋ยวพอเสี่ยวใหญ่ แม่นบ่ เจ้าซ้ำจังไง จะบอกวิธีแหน่ พี่น้อง ก็ดอก หน่วยงามๆ ลง อ๋อ จังซี่บ่ แล้วมันก็ติด อ๋อ แม่เสี่ยวมาลาลาวซ้ำจังซี่ เฮาน่ะบ่ได้ซ้ำเด้ บ่ได้ซ้ำ มีแต่ปล่อยแบบธรรมชาติ แต่ก็ได้อยู่พี่น้อง หว่างกี้นี่นะ ได้เป็น 10 ปลายกว่าหมากอยู่ มัน โอ้ย แดด แดด แดดคัก แกงเด้อเจ้านะแม่เสี่ยว เอานัวๆ โลด เรายังไปเอาข้าวเบืออยู่เด้ สิตำข้าวเบือ ปลายมัน โอ้ย เบิ่งแหน่ไปขโมยของเขา ป๊าด มันคืออวบแท้ แม่เสี่ยว มันคืออวบคือเจ้าแท้ ดอกกระเจียว ป๊าด งามแฮง แกงหน่อไม้แล้วพี่น้อง ใช่แม่เสี่ยวมาลาเล่าเรื่องผีให้ฟัง ว่าลาวเจอผีหยังแหน่เมื่อคืนนี่ ข่อยบ่ได้อยากเว้า โอ้ แบบว่า ข่อยนั่งคิดแล้วข่อยก็ทั้งอยากหัว ทั้งอยากอิหยังหลายอย่าง มื้อคืนนี่เพิ่นได้ไปส่งข่อยดอก เกือบฮอดหัวขัว ข่อยบิดรถจนสิกายโค้ง ไผสิบ่ย้านเนาะ นั่งมาน่ะ ข่อยจนสะเดิด บางเทื่อเพิ่นเว้าน่ะพี่น้อง งามแฮงอีหลีดอกกระเจียว พี่น้อง มื้อนี้เป็นตาหวานบ่ กินกับน้ำพริกเนาะพี่น้อง กินกับป่น ป่นกบบ่ หรือป่นปลาจังซี่ ปลาอวบคัก อวบแฮง นี่ เดี๋ยวสิเอาไปล้างใหม่ ตำครกพี่นาย ใส่ยอดบักอื้อนำพี่น้อง มีทั้งยอด มีทั้งดอก มีทั้งเห็ดเข็ม ผู้ไปเอาข้าวเบือยังบ่มาอยู่ ไปจ้าพี่น้อง อำลาพาจากพี่น้อง เจอกันคลิปหน้าเด้อพี่น้องเด้อ มากินแกงหน่อไม้นำกันพี่น้อง อยู่เถียงมาลา ไผฮู้ตามมา ไผฮู้ตามมา ขอบคุณทุกๆ คอมเมนต์ ทุกๆ กำลังใจเด้อพี่น้องเด้อ ถึงสิตอบช้าแต่กะได้อ่านทุกคอมเมนต์เด้อพี่น้องเด้อ อ่านทุกคอมเมนต์ ฝากดูโฆษณาหลายๆ เด้อพี่น้องเด้อ ไปแล้วพี่น้อง สวัสดีครับผม ตามคลิปหน้าพี่น้อง